그럼 관상 한번 봐드릴게요. 관상도 조금 봐서. 관상을 봐주신다고요? 관상 한번 봐주세요. 예, 입술이 네. 되게 두꺼우시네요. 아니 두꺼운 거에 뭘 탓한다 이게 아니라 그냥 두껍다가 끝이에요? 조금 더 원하시면 네. 어느 형 같아 약간. 안녕하세요. 카더가든 채널 카더가든입니다. 여기가 제가 좋아하는, 실제로 얘네가 어떻게 섭외했는지 모르겠지만 여기는 제가 자주 오는 술집이거든요. 추억이 많아요. 특히 이 자리. 아 진짜입니다. 근데 여기서도 주로 이거를 마셨었습니다. 근데 16.9도 일품질로 라인들 중에서 가장 마일드한 라인이 나온 거죠. 이렇게 언더락으로 드셔도 되고. 야 근데 뭐라도 줘라. 멸치볶음이라도 줘라. 소주 PPL을 시키면서 뭐 안주라도 하나 줘요. 근데 얘는 약간 특유의 향이 있습니다. PPL 많이 보셔서 아시겠지만 저분이 직접 하시는 게 진짜입니다. 여기 앉아보세요. 저랑 같이 한잔 하시죠. 아니 일품질로 담당자분이 직접 설명해 주는 게 제일 좋죠. 저 같은 사람이 얘기해봤자 뭘 압니까? 여기 일품질로 모델분이 지금 누구세요? 아 이효리님이시고요. 이효리님이? 네네. 제가 주구장창 주장하는 게 있어요. 왜 주류 광고는 물론 좋죠. 미녀 여배우님들이 나오셔서 이렇게 좋죠. 근데 저랑 CF 한번 찍어보실래요? 제가 생각하는 시나리오는 이겁니다. 남자들의 이 언쟁. 야 그냥 한다고 되는 게 아니야. 그리고 나서 담당자님의 이 한숨 섞인 한 잔. 그게 정말 직장인들의 어떤 모든 쿠팡 직장인들 많이 또 시청 부탁드리고요. 아유 이 자세. 이거 혹시 프리미엄 제품 특성상 음용시 품격 저해 행동 노출 금지라는 조항이 있어서 너무 품격이 근데 죄송한데 저걸 제가 지켜드리겠지만 그렇다면 기본적으로 길을 잘못 들어오신 안녕하세요. 카더가든입니다. 100년 역사와 양조 노하우를 가진 일품질로와 함께 오늘도 아바타 소개팅 확실하게 해보겠습니다. 너 땡기지 마라. 안녕하십니까. 저희 시작이에요 이제. 아 네, 여기 앉으세요 이쪽에. 오늘 약간 나홀로 집에 좀 도둑 스타일이시네요. 너무 예쁘시네 오늘. 소개팅 한다 그러니까. 아니 제가 네. 사실은 그 원훈이 형하고 진세 씨한테 여쭤봤어요. 그랬더니 원훈이 형은 이렇게 얘기하셨어요. 내 기준에 네가 지훈이보다 재미가 없어서 네가 아무리 지령을 내려도 지훈이는 아무 타격이 없을 것이다. 맞아요. 타격이 별로 없을 것 그것은 재미가 없다. 그래서 진지하게 소개팅을 해보는 게 어떻겠냐. 아바타 말고요? 아니 아바타는 하는데 아 지훈 씨가 하시고 싶은 대로 행동하시고 저는 약간 도움을 드리는 거죠. 저는 오늘 결혼할 남자를 찾으려고 왔어요. 진심으로. 왜냐면 이제 결혼을 좀 해야 될 것 같아가지고. 매니저분은 어떻게 생각하세요? 지훈 씨 평소에 어떤 남자 좋아하는 것 같으세요? 피부 잘생겨 돈 많고. 아니 그런 사람을 돈도 만나본 많아야 적이 돼요. 없어요. 제 전 남친 누군지 알려드려. 오늘 힌트만 드리자면 연상이 있습니다. 너무 에너지가 어려워. 다른 거죠. 그러면 저는 따로따로 만나면 안 돼요? 오늘 저녁에 약속 있으세요? 마치고 정말 마음이 있으시면 잡아다가 회식 자리에 앉혀버릴 수도 있는 거예요. 근데 딱 그 사람하고만 하고 싶은데. 다 해준 거예요. 이 여자도 집요하고만. 근데 저희가 나올 때마다 한번 그런 건 있어요. 그러니까 제가 알 수 있게 지윤 씨가 정말 마음에 드는지 안 드는지. 마음에 들면 한 사람이라도 한 마음에 사람만 들면 들면 지윤 씨도 오늘 뭔가 제가 알 수 있게 재채기 할게요. 재채기 어떻게 하실 거예요? 에치 이렇게 하세요. 이러니까 이 사람은 내가 이길 수가 없다고. 마음에 들면. 마음에 들면 하세요. 그럼 제가 오케이. 근데 원래 좋아하는 사람 앞에서 약간 어떤 스타일이에요? 저 잘 말 못해요. 저한테 한번 해보세요. 마음에 너무 든다. 안녕하세요. 예 안녕하세요 지윤 씨. 이 손가락 이렇게 긁으면 안 되죠. 이거는 모르겠다. 그렇죠. 근데 실물 너무 멋있으시다. 그런 얘기 종종 듣습니다. 저 오늘 소개 나오는지 알고 계셨어요? 지윤 씨인지는 몰랐죠. 이렇게 거들먹대지? 마음에 안 들어서 몰입이 안 되는데요? 그러면은 이제 예쁘게 기다리고 계세요. 너무 떨려요. 이거 은근히 긴장이 되죠. 진짜 너무 돼요. 어떡해. 이야, 소개팅 진짜 처음. 지윤 씨 잘 들리세요? 잘 들립니다. 지금
화면으로 봤을 때는 지윤 씨 너무 아름다워요 지금. 진짜요? 난리 나요 지금. 아 오늘 키스할 수도 있으니까. 키스하실 거예요? 키스하는 거 만약에 찍으면은 방송에 내보내. 자 이제 조금 계시면 남자분들이 가실 겁니다. 뭐야? 안녕하십니까. 안녕하세요. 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 아, 또 이렇게 소개팅을 하게 됐네요. 네. 안녕하세요. 엄지훈이라고 합니다. 안녕하십니까. 한 분씩. 저는 조명식이라고 합니다. 조명식. 어쩐지 네. 좀 조명같이 밝으시다. 감사합니다. 그런 얘기. 네, 저는 한서원이라고 합니다. 한서원님. 네, 나이도 혹시 좀 힌트 드릴까요? 네. 저 전역한 지 한 달 됐어요. 엄청 어려 보이셔가지고. 동안이세요. 아, 그래요? 네. 고마워요. 아니 우리 이 친구가 지윤 씨 마음에 드는 것 같아. 누나라고 해도. 안 된다고 하세요. 네. 안 돼요. 안 돼요? 형이라고 하세요. 너 근데 어디 갔다 왔어? 근데 어디 갔다 왔어? 저 공군 특임 나왔습니다. 공군 특임. 네가 하늘을 책임졌어? 너가 하늘 책임졌어? 하늘 노력은 했어요. 아니 우리 지윤 씨가 재채기가 안 나와서 그냥 원래 하던 대로 하겠습니다. 이 악물고 재채기를 참고 계시는 것 같아요. 예. 이거 네. 드실? 네. 이게 뭐예요? 이거 감사합니다. 청심환인가? 이건 어? 초콜릿인데요. 그냥 오늘 화이트데이이기도 하고 그래서 음. 별건 아닙니다. 예. 진짜 근데 소개팅 하러 오신 거죠? 저 소개팅 처음이어가지고 저도 소개팅이 처음이어가지고 해보셨어요? 저도 완전 처음이에요. 주문을 목이 타요. 할까요? 네? 주문하죠, 하죠. 술도 혹시 드시나요? 예. 혹시 술 어떤 거 저는 좋아- 뭐 아무거나 다 먹습니다. 술을 얼마나 드세요? 전 잘 못 먹는데. 기훈이는 술 잘 못 먹는데. 지윤 씨 근데 혹시 제 말 잘 들으세요? 그 두 분이 다 마음에 안 드시면 기지개 한번 펴세요. 뭐 먹지? 지금 어떡하냐, 이거. 너무 고민이 네, 저희 소고기 전골 하나랑, 그리고 우니 육회 하나, 그리고 두부전 하나. 지윤 씨가 지금 정말 마음에 안 들기 때문에 정말 전형적인 소개팅 대화를 해보도록 감사합니다. 하겠습니다. 그러면 취미가 어떻게 되세요? 그러면 취미가 좀 어떻게 되세요? 두 분은? 저 헬스 열심히 해요. 헬스 보여줄 수 있어요, 지금? 그냥 한번. 한번 만져볼게요. 지윤 씨, 좋아요. 재채기, 우와, 재채기 나왔어. 엄청 돌덩이다. 갑자기 엄청 재채기가 똑같게 나왔어. 헬스 하신다. 저도 웨이트 트레이닝이긴 한데 예, 알겠습니다. 이렇게 하고 집에- 알겠습니다. 오른쪽 분하고 네, 대화하세요. 그래서 편하게. 그것 때문에 관리를 명식 씨, 혹시 좀- 연상도 괜찮으세요? 연상도 괜찮으세요? 저 연상 좋아해요. 연상 몇 살까지? 몇 살까지? 아까 몇 살이라 하셨죠? 제가 30살. 딱 그 정도까지 괜찮은 것 같아요. 명식 씨는 그 위문 열차 나가서 춤 추셨다고. 명식 씨는 네. 그 위문열차 나가서 춤 추시지 않았어요? 네. 어떤 춤? 저 꿈빛 파티시에 줬어요. 궁피 파티요? 네, 궁피 파티가 뭐예요? 궁피 파티? 파티 아니고 꿈빛 지윤 씨도 파티시. 저랑 비슷하네요. 그 요리하는 거 잘 못 있잖아요. 알아듣고 궁피 잘 몰라요. 파티시에? 네. 나 궁피 뭐 파티 파티라- 아니고 한번 시원하게 보여달라고 하세요. 그러면은 그 혹시 꿈피 파티시에 한번 보여주실 수 있어요? 그 위문열차에서도 하셨는데 여기서도 할 수 있잖아요. 한번 보여주세요. 네. 꿈피 파티시에. 하나, 둘, 셋, 넷. 뜬뜨드든 뜬뜬뜬뜬 울고 싶어질 때도. 여기가 정확히 요를레이 타이밍입니다. 열애. 그렇구나. 일단 나왔네요. 감사합니다. 일단 좀 드릴게요. 아닙니다. 제가 먼저 제가 드릴게요. 줄게요. 아닙니다. 제가 드릴게요. 네. 감사합니다. 좋아하는 이상형의 얼굴이 있어요? 좋아하는 얼굴이 어떤 얼굴이에요? 고양이 상? 미야옹. 고양이 자체. 이런 스타일 좋아하시는구나. 음, 서원 씨 어떤 얼굴 좋아하세요? 왜 울어요? 그리고 저는 그럼 나는 고양이 같아, 강아지 같아? 그럼 나는 고양이 같아, 강아지 같아?
고양이에 가까우신 것 같아요. 어떤 고양이 닮았지? 제가 아는 고양이가 별로 없어서. 네. 아, 일단 드세요. 아, 네. 잘 맛이 먹겠습니다. 어때요? 너무 맛있어요. 진짜 너무 맛있습니다. 맛있네. 그렇구나. 짠 하실까요? 네. 만나서 반갑습니다. 감사합니다. 고맙습니다. 2대1로 이렇게 소개팅 해보는 건 처음이어가지고. 약간 3대1인 것 같기도 하고. 근데 이게 사실은 근데 이게 사실은 그 여러분들이 좀 더 보여주셔야 돼요. 여러분들이 조금 더 보여주셔야 돼요, 사실. 뭘 뭔가를 보여주셔야 돼요. 그래야 결국은 선택은 제가 하는 거기 때문에 결국 선택은 제가 하는 거기 때문에. 그럼 관상 한번 봐드릴게요. 관상도 조금 봐서. 관상 관상을 한번 봐주세요. 봐주신다고요? 관상 한번 봐주세요. 혹시 이마 오픈이 살짝 되시나요? 세팅을 해서 안 되나? 예, 입술이 네. 되게 두꺼우시네요. 그것도 끝이에요, 관상학적으로 이제? 예, 끝입니다. 아니, 두꺼운 거에 뭘 뜻한다 그러니까, 이게 아니라 네, 그냥 두껍다가 끝이에요? 조금 더 원하시면 네. 그거는 따로 조금 페이를 매력 야, 있으신데? 이 사람 재밌는 사람이다. 드실까요? 네. 제가 처음으로 아바타 속에서 나온 사람 중에 결단코 가장 유머 센스가 있는 사람이 아닐까. 명식이 너 야, 명식이 너 누나 싫어. 너 누나 싫어? 아니, 좋아요. 그래? 근데 저는 사실은 두 분 다 좋은데 근데 사실 저는 진짜 두 분 다 좋거든요. 근데 확실하게 보고 싶어요. 확실하게 저를 얼마나 원하는지. 그러니까 확실하게 보고 싶은 거예요. 저를 얼마나 원하는지. 아, 뭘 보여드리지? 뮤지컬 하지 않으세요? 네, 맞습니다. 그죠? 맞는데 그거 되세요? 시카고 그 복화술 하는 거. 그거 됐어요? 시카고의 복화수라는 거. 마마마마 마마마마 이거. 모릅니다. 아, 니트. 아, 뭐? 거짓말하네. 저도 거짓말합니다. 아니 뮤지컬이 멜로디가 어딨어? 엄청 아는데 노래 가사가 지금 생각이 안 나요. 그럼 저랑 약간 연극처럼 그럼 저랑 약간 연극처럼 네. 대사 한번 주고 받아볼까요? 대사를 한번 주고받아보는 거 즉흥으로요? 어때요? 네. 좋아요, 즉흥으로. 좋아요. 어떤 상황으로 할까요? 둘이 사귀고 있는데 바람 피고 있는데 제가 들이닥치는 상황으로 갈까요? 치정으로 이렇게 갈까요? 제가 치정으로. 이렇게 그렇죠. 일로 가야죠. 네. 뭐 제가 들어보는 것부터 할까요? 네네. 네, 들어오는 것부터 해주세요. 말씀드리면 오세요라고 하세요. 제가 말씀드리면 오세요. 네. 그리고 부르지 마세요, 저 사람. 짠해요, 짠 우리. 네. 아, 우리 지금 너무 즐거운 것 같아. 저는 이런 소개팅은 진짜 좋은 것 같아요. 아, 너무 좋다. 좀 제가 누나니까 좀 리드하는 네. 느낌으로. 자기야, 자기야. 너무 좋다. 내가 뭐가 좋다고? 예뻐서. 우리 오늘 절대 같이 부르지 있을 마세요, 거지? 저 사람. 내가 맛있게 먹여줄게. 알겠지? 누나가 다 알아서 해줄게. 아니, 사람 어떻게? 아, 어느 형 같아, 약간. 공군처럼 먹게. 어디 가보고 싶은 데 있어요? 리드 해주세요. 그럼 뭐 그냥 영화? 이제 들어오셔도 될 것 같아요. 아, 맞다. 까먹고 있었다. 많이 배고프셨죠? 네. 아니, 근데 확실히 몰입을 잘 하시네요. 재밌었습니다. 이제 두 분 이제 눈 좀 네. 감아주세요. 두 분 이제 눈 좀 감아주세요. 최종 선택이니까 아무래도. 네. 네. 지윤 씨가 뒤로 가셔서 난 이 사람이 오늘 그래도 좋았다 라고 하는 사람의 어깨를 두드려 주시고 내려오시면 되고요. 깜짝이야. 내려오시면 됩니다. 이게 수고하셨습니다. 맞나? 네, 내려오세요. 아, 근데 너무 못했죠. 뭘 못해요. 너무 오늘 제일 웃겼는데 제가 봤을 때. 소개팅 다시 해주시면 안 돼요? 내려오세요. 어떤 멘트가 제일 최악이었어요? 계속 배고프대요. 아니 근데 밥을 먹이고 싶은데 아니 제가 말을 걸어야 말씀드릴게요. 되니. 지윤 씨 제가 일단 이거 빼세요. 이제 빼시고 네. 이 사람 보세요. 이 사람 아까 여기 가 있을 때 그 안 불렀잖아요, 지윤 씨가. 이 사람 여기서 실제로 기분이 나쁘더라고요. 그래서
오늘의 소개팅은 지윤 씨가 걱정하실 게 없는 게 아 그래요? 기존의 아니, 소개팅과는 아예 다른. 이분 너무 근데 진짜 맘만 드시러 아니 지금 오셔가지고. 보세요. 이분 보세요. 그래서 나 나가니까 립 바르는 것 봐. 올라가서 이제 인사를 좀 해보죠. 네. 이게 쉽지 않네요. 지윤 씨한테 죄송한데 지윤 씨를 제외하면 너무 재밌었어요. 그래요? 네, 안녕하십니까. 안녕하세요. 안녕하세요. 오늘 뭐 가볍게 뭐 어떠셨는지 정도만 좀 여쭤볼까요? 저 실물이 생각보다 너무 예쁘셔서 놀랐고. 근데 이분은 진짜 그러신 것 같아요. 네. 좀 예쁘죠? 네. 살 다이어트 하셨나요? 죄송합니다. 안 맞다니까요. 아 이렇게 두 명이나 있는데 안 맞기 쉽지 않은데. 주먹이 닿는 거리야. 죄송합니다. 어떠셨나요? 저는 처음 소개팅 하는 거였는데 간질간질한 그런 느낌이 나서 정말이에요? 좋았습니다. 네, 좋았습니다. 진짜 아니, 어쨌든 뭐 너무 좋았습니다. 네. 두 분 다 너무 나와주셔서 감사드리고 예. 앞으로 혹시 마주칠 일 있다면 네네. 반갑게 인사하시고 아 예. 하면서 하이파이브 하시죠 다 같이. 친구가 짱이에요. 하나 둘 셋. 화이팅!